ఓకే ఫ్రెండ్స్, ఇప్పుడు ఇంగ్రీడియంట్స్ చూద్దాం. కందిపప్పు 1 కప్పు, ఇంకా నిమ్మకాయ సైజంతా చింతపండు, 6 పచ్చిమిర్చి, 1 వెల్లుల్లిపాయ, ఇంకా 5 ఎండుమిర్చి, ఆవాలు 1 స్పూన్, మినపప్పు 1 స్పూన్. ఓకే, ఇప్పుడు తయారీ విధానం చూద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు తయారీ విధానం చూద్దాం. ముందుగా స్టవ్ ఆన్ చేసుకుని గిన్నె పెట్టుకుని అందులో చెంబు నీళ్ళు పోసుకోవాలి. అందులో మనం తీసుకున్న కందిపప్పు వేసుకోవాలి. ఇంకా ఇందులో పచ్చిమిర్చి ఇంకా వెల్లుల్లిపాయలు కూడా వేసుకోవాలి. పచ్చిమిర్చిని 2 ముక్కల కింద చేసుకుని ఇంకా వెల్లుల్లిపాయని పాయబలంగా వేసేసుకోవచ్చు. ఇప్పుడు ఇందులో కొంచెం నూనె వేసుకోవాలి. ఇప్పుడు దీన్ని మెత్తగా ఉడకనివ్వాలి. ఇప్పుడు మనం తీసుకున్న చింతపండుని 1 కప్పులో వేసుకుని కొంచెం నీళ్ళు పోసుకుని నానబెట్టుకుని ఉంచుకోవాలి. మనకి పప్పు మెత్తగా ఉడికిపోయింది కదా. ఓకే, నెక్స్ట్ ప్రాసెస్ చూద్దాం. స్టవ్ ఆన్ చేసుకుని బాండీ పెట్టుకుని అందులో 1 స్పూన్ ఆయిల్ వేసుకోవాలి. మనం తీసుకున్న పోపు దినుసులు ఇంకా ఎండుమిర్చి వీటిని బాగా వేయించుకోవాలి. మనకి పోపు బాగా ఫ్రై అయిపోయింది. ఇప్పుడు ఇందులో కొంచెం ఇంగువ వేసుకుంటున్నాను. కరివేపాకు, మనం వేయించుకున్న పోపుని ఇప్పుడు మనం ముందుగా ఉడికించి పెట్టుకున్న పప్పులోని కలుపుకోవాలి. ఇప్పుడు ఇందులో మనం ముందుగా నానబెట్టి పెట్టుకున్న చింతపండు నుంచి గుజ్జు తీసుకుని అది ఇందులో వేసుకుని అంతా బాగా కలుపుకోవాలి. ఇప్పుడు చింతపండు రసం వేసుకోవాలి. దాంట్లో కొంచెం వాటర్ కలుపుకుని బాగానే అప్పుడు ఇందులో వేసుకుని దీన్ని కొంచెం సేపు ఉడకనివ్వాలి. ఇప్పుడు ఇందులో పసుపు, ఉప్పు వేసుకోవాలి. పసుపు నేను తీసుకున్నాను. ఇంకా ఉప్పు తగినంత, నేనైతే ఇక్కడ 1 స్పూన్ తీసుకున్నాను. వేసుకుని ఒకసారి కలుపుకుని అంతా కూడా బాగా ఉడకనివ్వాలి. మనకి ఇది బాగా ఉడికిపోయిన తర్వాత డిష్ అవుట్ చేసేసుకోవడమే. అంతేనండి, మనకి వేడివేడిగా పచ్చిమిరపకాయతోటి పప్పు రెడీ అయిపోయినట్లే. ఇది చాలా చాలా బాగుంటుందండి. తప్పకుండా ట్రై చేసి చూడండి. మీరు నా ఛానల్ ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.